지금까지 생생 지구촌이었습니다. 걸그룹 티아라가 4년 만에 완전체로 뭉쳤습니다. 새 앨범 리티아라를 발매했는데요. 13년이란 긴 시간을 묵묵히 함께해 준 팬들에게 다시 자랑스러운 가수가 되고 싶은 마음을 담았다고 합니다. 지금이 아니면 못할 것 같아 4명의 멤버가 뭉쳐 공동으로 앨범을 제작했다는데요. 특히 카우보이를 떠올리게 하는 멜로디에 슬픈 가사를 넣은 타이틀곡 올킬과 슬픈 이별의 노랫말이 담긴 두 번째 타이틀곡 티키타카로 다시 한번 티아라만의 색깔을 확실히 보여준다고 합니다. 다음 영상에서 만나요.